بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ދެން މިއަދު ދެ މައުޟޫޢަކަށް ވާހަކަ ދައްކާލާނެ. އެއް މައުޟޫޢަކީ މާތް ﷲ ގެ ރަޙްމަތާ ބެހޭގޮތުން. އަނެއް މައުޟޫޢަކީ ނަމާދުގެ ބައެއް މުހިއްމު ކަންތައްތައް. އިމާމާ އެއް ގޯހެއް ހެދުނީމަ ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ ނޫނީ އަމިއްލައަށް ނަމާދު ކުރާއިރު ކިހިނެއް ހެއްޔޭ ކަންތައް ކުރާނީ ގޯހެއް ހެދިއްޖިއްޔާ؟ ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ވެސް ދަންނަވާލާނަން. ދެން މިއަދު މި ހުކުރު ދުވަސް، ހުކުރު ދުވަހު ކުރަން އެންމެ ރަނގަޅު ކަމަކީ ކޮބާ ހެއްޔޭ؟ ހުކުރު ދުވަހު ކުރަން ރަނގަޅު ދެ ކަމެއް އެބަ. އެއްކަމަކީ ކަހްފް ސޫރަތް ކިޔެވުން، އަނެއްކަމަކީ ޙަދީޘްގައި ގިނަ ގިނައިން ޞަލަވާތް ކިޔަވާށޭ ތިމަން ކަލޭފާނު މައްޗަށް ހުކުރު ދުވަހު. ދެން ސުވާލަކީ މި ދޭތެރެއިން ކޮން ކަމެއް ހެއްޔޭ ބޮޑަށް ރަނގަޅީ؟ މީ ދެން ވަރަށް އުނދަގޫ ކަނޑައަޅަން. އެހެންނަމަވެސް މި ކަހްފް ސޫރަތް ކިޔަވާ ޙަދީޘް ކުރީގެ ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަދީޘް ޞައްޙައެއް ނޫން. އެބައުޅޭ މައްސަލަ ޙަދީޘްގަ. އެހެންނަމަވެސް ފަހުގެ ބައެއް ޢިލްމުވެރިން އެ ޞައްޙަ ކުރައްވާ. ދެން ސުވާލު އަންނާނެ އެއް ޙަދީޘަކާ ބެހޭގޮތުން އެކަކު ޞައްޙައޭ ވިދާޅުވެފަ އަނެކަކު ކީއްވެގެން ހެއްޔޭ ޞައްޙަ ނޫނޭ ވިދާޅުވަނީ؟ އެ ބައެއް ފަހަރު ދެ ސަބަބެއް އޭގަ އޮންނަނީ. އެއް ސަބަބަކީ ދިރާސާ ހޯދަންވާވަރަށް ނުހޯދުން. އެކަމަކު ކުރީގެ ޢިލްމުވެރިން ވަރަށް ވަރުގަދަވާނެ ފަހުގެ ޢިލްމުވެރިންނަށްވުރެ. ދެވަނަ ކަމަކީ އެ ޙަދީޘަށް ޙުކުމް ކުރައްވާ ބޭކަލެއްގެ ޠަބީޢަތު، ހަރުކަށިކަމާ މަޑުމައިތިރިކަން. އެއީ މިސާލަކަށް ތަންކޮޅެއް ދޫ ދެއްވާ ބޭކަލުން، މިސާލަކަށް މީހަކު ކުޑަ ދޮގެއް ހަދާލިޔަސް ބުނާނެ އެ ތަންކޮޅެއް މާ ބޮޑު މައްސަލައެއް ނޫނޭ އޭނަ ރަނގަޅޭ. ހަރުކަށި ބޭކަލުން ކިރިޔާވެސް ގޮތެއް ފެނިއްޖެ ބުނާނެ ކަމަކު ނުދާނެ. މިސާލަކަށް އެއްފަހަރަކު މީހަކު މިދިޔައީ ޙަދީޘެއް އަޑުއަހަންވެގެން. ދިޔައިރު އޭނަޔަށް ފެނޭ ޙަދީޘް އެނގޭ މި ދަންނަ މީހާ މިހުރީ އޭނަގެ ޖަމަލު ނޫނީ އަސް އަތުން ދޫވެގެން. އޭނަ މިހަދާ ގޮތަކީ ޖުއްބާ، ހުސް ޖުއްބާ ޖަމަލަށް ނުވާ އަހަށް ދައްކަނީ. އޭގެ މާނައަކީ މިހިރީ ކާއެއްޗެއް އަޅާފައި އަންނާށޭ. މީނަ ދުރުގަ ހުރެފަ ބުނީ ޖަމަލަށް ދޮގު ހަދާ މީހެއްގެ ޙަދީޘެއް ތިމަންނަ ގަބޫލެއް ނުކުރާނަމޭ. އެ ހިސާބުން އޭނަ ދޫކޮށްލީ. އޭނަ ބުނާނީ އޭނައަކީ އޭނަގެ އެއްވެސް ރިވާޔަތެއް ތިމަންނަ ޞައްޙައެއް ނުކުރާނަމޭ. އެކަމު ތަންކޮޅެއް އޯގާތެރި މީހުން ބުނާނެ އެ މާ ބޮޑު ކަމެއް ނޫނޭ އެއީކީ. އޭނަ ބުނާނެ މައްސަލައެއް ނޫނޭ. މި ތަފާތު އެބައުޅޭ. ހިތުދަސްކުރުމުގެ މައްސަލައިގައި ކިރިޔާވެސް އެއްޗެއް އެއްދުވަހުވެސް ހަނދާން ނެތިއްޖިއްޔާ ހަރުކަށި ބޭކަލުން ބުނާނެ ނިމުނީ އޭނަ. އޭނަގެ ޙަދީޘެއް ގަބޫލު ނުކުރާނެ. އޭނަ އެގޮތުން އިމާމް ނަސާއީއަކީ ވަރަށް ހަރުކަށި ބޭކަލެއް. އިމާމް ނަސާއީ އެއްފަހަރު މިޞްރަށް މި ވަޑައިގަތީ ޙަދީޘް ކިޔަވަން ވެގެން. ދެން އެދުވަސްވަރު ކިޔަވައިދޭން އުޅޭނީ ޤާޟީ ބޮޑަށް އުޅޭނީ. އެމާ މިޞްރުގެ ޤާޟީއަކީ ޙާރިޘް ބުނުލް މިސްކީން. މީނަ ގޮސް އިމާމް ނަސާއީ ވަޑައިގެން ޙާރިޘް ބުނުލް މިސްކީނުގެ އަރިހުގަ ކުލާހަށް ވަނުމަށް އެދި ހުއްދަޔަށް އެދި ދެންނެވި. ކުލާހަށް ވައްދަފާނަން ހެއްޔޭ؟ ޙާރިޘް ހީކުރީ މީ ޖާސޫސެކޭ. އެހެންވީމަ ޙާރިޘް ހުއްދައެއް ނުދެއްވި. ވިދާޅުވި ކުލާހަކަށް ނުވަދެވޭނެ. އިމާމް ނަސާއީ ހެއްދެވި ގޮތަކީ ޙާރިޘް ކުދިންނަށް ކިޔަވައިދޭ އިރު ފިއްލަވައިގެން އިންނަވަނީ ޙާރިޘަށް ނުފެންނަ ހިސާބުގަ. އެމަ ޙާރިޘްގެ ހުރިހާ ޙަދީޘެއް އަޑުއަހައިފި. އޭގެ މާނައަކީ ހިތުން ދަސްކޮށްފި ވަރަށް. ހިތުދަސްކުރުން ބާރުގަދަ ބޭކަލެއް. ދެން އިމާމް ނަސާއީ ޙަދީޘް ފޮތް ލިޔުއްވިއިރު ނޯންނާނެތާ ލިޔެވޭކަށެއް ޙާރިޘް ތިމަންނަޔަށް ކިޔާދިނެކޭ. ޙާރިޘް ކިޔާދިނީ އިމާމް ނަސާއީއަކަށް ނޫން. ކިޔާދެއްވީ ދަރިވަރުންނަށް. އެ ވިދާޅުވާނީ حدث الحارث بن المسكين قراءة عليه وأنا أسمع. ޙާރިޘް ދަރިވަރުންނަށް ކިޔަވައިދިން އިރު ނޫނީ ޙާރިޘް މައްޗަށް ދަރިވަރުން ކީއިރު ކުލާހު ކީއިރު ތިމަންނަ އިނީ އަޑުއަހަންށޭ. ޙާރިޘް ވިދާޅުވީ މިގޮތަށޭ. އެކަހަލަ ކުދި ކުދި ތަންތަންކޮޅުވެސް އަސްލު އެ ބޭކަލުން ދުލެއް ނުކުރައްވާނެ. އެހެންވެގެން އެއް ޙަދީޘެއް އެއްބޭކަލަކު ޞައްޙައެއް ނޫނޭ ވިދާޅުވާއިރު އަނެއް ބޭކަލަކު ވިދާޅުވާނީ ޞައްޙައޭ. މި ތަފާތުތައް އަންނާނެ އެ ޠަބީޢަތުގެ މައްސަލައެއް ބައެއްފަހަރު. އެގޮތަށް ބަލާއިރު ޞަލަވާތް ކިޔުން ހަމަ ބޮޑަށް ރަނގަޅު. ދެން ޤުރުއާނުގެ ކޮންމެ އަކުރަކަށް 10 ސަވާބު ލިބޭ ތަންކޮޅު އެވެސް އިތުރަށް ލިބޭ ކަމެއް އެއީ. ކަމެއް ޙަދީޘް އަޅާ ކިޔާއިރު އެ ކަހްފް ސޫރަތުގެ ޙަދީޘް ޞައްޙަކަމާ މެދު ޚިލާފް. އެހެންނަމަވެސް ޞަލަވާތް ކިޔެވުމުގެ ޙަދީޘެއް ޞައްޙަކަމާ މެދު ޚިލާފެއް ނޫން. ދެން ކޮންމެއަކަސް މި ދެ ކަންތައް ގިނަ ގިނަ މަގުމަތީގަ ހިނގަމުން ހިނގަމުން ޞަލަވާތް އާންމުކޮށް އަޅުގަނޑުމެން މި ޞަލަވާތް މި ކިޔަވަނީ ނަމާދުގަ. އައްތަޙިއްޔާތު ކިޔަވާ ޞަލަވާތެއް ކަންނޭނގެ އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބޭފުޅުން ވިދާޅުވާނެ. އެހެންވެސް އެއެއް ނޫން އަސްލު ޞަލަވާތް ކިޔަވާ ގޮތަކީ މުޅިއަކު. މަގުމަތީގަ ހިނގަމުން ވެސް ހަމަ އެ އައްތަޙިއްޔާތު ކިޔާ ޞަލަވާތް ކިޔަނީ ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްޗަށް ޞަލަވާތް ކިޔެވުން. ޞަލަވާތް ކިޔަވަންޖެހޭ އެއް ސަބަބަކީ އަސްލުގަ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަރަށް ދުޢާ ކުރައްވައި. އެއްދުވަހަކު ޢާއިޝަތުގެފާނަށް ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރެއްވި. ދެން ޢާއިޝަތުގެފާނު އުފަލުން ހޭން ފެށީ. ޙަދީޘްގައި ޢާއިޝަތުގެފާނު ވަރަށް އުފާވެއްޖެތާއޭ ދެންނެވި އާދޭހޭ. ޙަދީޘްގައި ޢާއިޝަތުގެފާނު ތިމަން ކަލޭގެފާނު ކޮންމެ ނަމާދެއްގަ މިގޮތަށް ހުރިހާ މުސްލިމުންނަށް ދުޢާ ކުރައްވަމޭ. އަޅުގަނޑުމެން ދުލުން ދުވަހަކުވެސް ނުކުމޭ ހެއްޔޭ މިއަޅާގެ ރަސްކަލާކޯ ހުރިހާ މުސްލިމުންގެ ފާފަތައް ފުއްސަވައިދެއްވާނދޭ. އެންމެ ކުޑަމިނުން ތިބޭފުޅުން ވިދާޅުވާށޭ، ނަމާދުގަވެސް، ނަމާދުން ބޭރުގަވެސް، މިއަޅާގެ ރަސްކަލާކޯ މިރަށު ގަބުރުސްތާނުގަ ވަޅުލެވިފައި ތިބި ހުރިހާ އެންމެންގެ ފާފަތައް ފުއްސަވައިދެއްވާ. އެމީހުން ނަރަކައިން ސަލާމަތްކޮށްދެއްވާ، ގަބުރުގެ ޢަޒާބުން ސަލާމަތްކޮށްދެއްވާ، ސުވަރުގެއަށް ވައްދަވާދެއްވާނެ. އެމީހުންނަށް ވަރަށް ފައިދާވާނެ. އެންމެ މިނެޓެއްވެސް ނުދާނެ މިކަމަށް. އެހެންވީމަ ދުޢާ ކޮށްލަދެއްވާށޭ. އެތާ ހަމަ ތިބޭނީ އަހަރުމެންގެ ބައްޕައިން މަންމައިން ތިބޭނީ ދޯ. މި ވާހަކަ އެއް ރަށެއްގަ އަޅުގަނޑު މި ކިޔާދިނީމާ، އެ ރަށުގެ އިމާމް ބުނަނީ، ދެން ކޮން ރަށެއްކަން އެބަ އެނގޭ. ތިމަންނަ ތަރާވީސް ކުރަން، ރޯދަމަހުގަ ތަރާވީސް ކުރަން ހުއްޓާ، ތަރާވީސް ކިޔަވަނިކޮށް، ތިމަންނަ ފެންނަނީ ގަބުރުސްތާނުގަ ވަޅުލެވިފަ ތިބި މީހުންތައް ގަބުރުން ނުކުމެގެން އަންނަނީ. އައިސް ބުނަނީ ތިމަންނަ ނަމުން ބުނެފަ، އޭ މިވެނި މީހެކޭ ތިމަންމެންނަސް ދުޢާ ކޮށްލަދޭށޭ. ދެން ތިމަންނަ ރޮވެން ފަށައިފި. ތިމަންނަ ރޮވުނީއަކީ އެރޭ ޤުރުއާނުގެ އަސަރުކޮށްގެން ނޫނޭ. އެމީހުން އައިސް ތިމަންނަ ކައިރީގަ އެދެން ފެށީމޭ ތިމަންނަ ރޮވުނީ އަސްލުގަ. އެހެން ތިމަންނައަކަށް ނޭނގޭ ތިމަންނަ ފެނުނީ ކިހިނެއްކަމެއް އެރޭ އެއްޗިތައް އެމީހުންތައް. އެހެން އެގޮތަށް އަސްލުގަ ދުޢާ ކޮށްލުން ވަރަށް މުހިންމުވާނެ. ދެން ހުކުރު ދުވަހުގެ އަސްލުގަ ފަހު ވަގުތަކީ ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ދުޢާ އިޖާބަ ކުރައްވާ ގަޑި. އެއީ އިރުއޮއްސުމުގެ އެއްގަޑިއިރު ކުރިން. އެގަޑީގަ އެކަމް ދުޢާ ކުރަން އިންނަން ޖެހޭނީ މަޣުރިބު ނަމާދު ކުރުމަށްޓަކާ ވުޟޫ ކޮށްލައިގެން އިންނަން ޖެހޭނީ. ޙަދީޘް ކުރައްވަނީ އެ ދުޢާ އިޖާބަވާ ގަޑީގަ އޭނަ ހުންނާނީ ނަމާދަށޭ. ދެން ސުވާލަކީ އަސުރު ނަމާދު ފަހުން ހުރި ސުންނަތް ކުރުމަކީ ހުއްދަ ކަމެއް ނޫނޭ. އެހެންވީމަ އޭގެ ޖަވާބުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދަށް އިންތިޒާރުގަ މިސްކިތުގަ އިން މީހެއްގެ ޙުކުމަކީ ނަމާދަށް އިން މީހެއްގެ ޙުކުމޭ. އެހެންވީމަ އެގަޑި އެއީ ދުޢާ ކުރުން ވަރަށް މުހިންމު ގަޑިއެއް. އެހެންވީމަ ޞަލަވާތް ކިޔެވުން، ދެން މި ވަޅުލެވިފަ ތިބި މީހުންނަށް ދުޢާ ކޮށްލުން އެއީ ވަރަށް މުހިންމު ކަމެއް. މިއަދުގެ އަސްލު މައުޟޫޢަކީ މާތް ﷲގެ ރަޙްމަތުގެ ތަނަވަސްކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މާތް ﷲ މީސްތަކުން އުފައްދެވުމަށް ފަހު، އެކަލާނގެ ޢަރުޝުގެ މަތީގަ ވޮޑިގެންވޭ، އެކަލާނގެ އަރިހުގަ ފޮތެއްގަ މާތް ﷲ ލިޔުއްވިއޭ، ހަމަ ކަށަވަރުން ތިމަން ﷲ ތަޢާލާގެ ރަޙްމަތް، ތިމަން ﷲ ތަޢާލާގެ ކޯފާޔަށްވުރެ ބާރު ގަދަވެއްޖެ ނޫނީ ކުރިއަރައިފިއޭ. އެހެންވެގެން ވާގޮތަކީ އަޅުގަނޑުމެން ފާފަ ކުރިޔަސް މާތް ﷲ އަޅުގަނޑުމެންނަކަށް އަދަބެއްވެސް ނުދެއްވައެއްނު. އެއާ ޚިލާފަށް އަޅުގަނޑުމެންގެ މަސައްކަތު މުވައްޒަފެއް ކިރިޔާވެސް ގޯހެއް ހަދާއިރު އަޅުގަނޑުމެން ހަޅޭއްލަވައިގަންނާނަން. އަދަބު ދޭނަން އެމީހަކަށް. އެކަމް މާތް ﷲ އެގޮތަކަށެއް ނުދެއްވާ. އަދި އަހަރުމެން ބޭނުމެއްނުވާނެ އަހަރުމެންގެ މުވައްޒަފު މާފު ކުރާކަށްވެސް. މާތް ﷲ އަޅުގަނޑުމެން ކުރާ ކިތައް ފާފައެއް ހެއްޔޭ ތައުބާވިޔަ މާފު ކޮށްދެއްވަނީ. އެހެންވެ ޙަދީޘްގަ ޙަދީޘް ކުރަނީ ކޯފާޔަށްވުރެ ރަޙްމަތް މާ ކުރިއަރައިގެންފިއޭ. އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މާތް ﷲގެ ރަޙްމަތް 100 ބަޔަށް ބައްސަވާލެއްވިއޭ. އޭގެ ތެރެއިން 99 ބައި އެކަލާނގެ ބޭއްވެވީ، އެކަލާނގެ ޙަޟްރަތުގައި މުޅި މަޚްލޫޤުންނަށް ﷲ ތަޢާލާ ރަޙްމަތުގެ އެއްބައެއް ބާއްވާލެއްވީ. ޖަނަވާރުންނާ އިންސާނުންނާ އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިވަނީ އެބައިގެ ސަބަބުންނޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްބައިން އެކަކު އަނެކަކަށް ވަރަށް އޯގާތެރިވާ މީހުން އުޅޭ. އެހެންވީމަ 99 ބައި އޮތް ފަރާތް ކިހާ އޯގާތެރިވެ ވޮޑިގަންނަވާނެ ހެއްޔޭ މީސްތަކުންނަށް؟ އެހެންވެގެން ޔަޢުޤޫބުގެފާނު ދަރީން މިޞްރަށް ފޮނުވަމުން ވިދާޅުވަނީ، يا بني اذهبوا فتحسسوا من يوسف وأخيه ولا تيأسوا من روح الله. އޭ ދަރިފުޅުމެންނޭ، ދާށޭ މިޞްރަށް. ގޮސް ޔޫސުފްގެފާނާ އެކަލޭގެފާނު އަޚު ހޯދާށޭ، ولا تيأسوا من روح الله. ތިޔަ ކުދިން މާތް ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލާށޭ. إنه لا ييأس من روح الله إلا القوم الكافرون. މާތް ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާ ބަޔަކީ ކާފިރުން. އެހެންވީމަ އަބަދުވެސް ހިތުގަ އޮންނަން ޖެހޭނީ މާތް ﷲ ތިމަންނަ ފުއްސަވާލެއްވާނެ. އެހެންވެ އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިމަން ﷲ ތަޢާލާ، އެއީ ޤުދުސީ ޙަދީޘެއް. ޤުދުސީ ޙަދީޘަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މާތް ﷲ ޙަޟްރަތުން ރިވާ ކުރައްވާ ޙަދީޘް. ޙަދީޘް ކުރައްވަނީ ﷲ ތަޢާލާ ވަޙީ ކުރައްވައި، ތިމަން ﷲ ތަޢާލާ ތިމަން ﷲ ތަޢާލާގެ އަޅުތަކުންނާ މެދު ކަންތައް ކުރައްވަނީ، އެމީހުން ތިމަން ﷲ ތަޢާލާ މެދު ހީކުރާ ގޮތަކަށޭ. އެހެންވެގެން އަބަދުވެސް މާތް ﷲ އާ މެދު ހީކުރަން ޖެހޭނީ ރަނގަޅަށް. މިސާލަކަށް ހިތްދަތިކަމެއް އައީ، އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭނީ މީގަވެސް ކޮންމެސް ހެވެއް އޮންނާނެ. އެ އިންސާނުންނަށް އަންނާނީ ދެ ޙާލަތެއް. ﷲ ތަޢާލާ ޤުރުއާނުގައި ވަނީ، ولقد أرسلنا موسى بآياتنا أن أخرج قومك من الظلمات إلى النور. ތިމަން ﷲ ތަޢާލާ މޫސާގެފާނު މުޢުޖިޒާތްތަކާއެކު އެކަލޭގެފާނު ޤައުމުގެ މީސްތަކުން ކައިރިއަށް ފޮނުއްވީމޭ. އަދި އެންގެވީމޭ، ވަޒަކް މޫސާގެފާނަށް ކަލޭގެފާނު އެމީހުން އަނދިރިކަމުން އަލިކަމަށް ނެރެދެއްވާށޭ. وذكرهم بأيام الله، އަދި މާތް ﷲ ގެ ނިޢުމަތްތައް މަތިން ހަނދާންކޮށްދޭށޭ. އެއީ، إن في ذلك لآيات لكل صبار شكور. ހަމަ ކަށަވަރު މިކަންކަމުގަ ވަނީ ދަލީލުތަކެއް ގިނަގިނައިން ކެތްތެރިވާ، ގިނަގިނައިން ޝުކުރު ކުރާ މީހުންނަށް. އިންސާނުންނަށް އަންނާނީ ދެ ޙާލަތެއް އަބަދުވެސް. އެއް ޙާލަތަކީ ހިތްދަތިވާ ޙާލެއް، އޭގަ ޖެހޭނީ ކެތްތެރިވާން. އަނެއް ޙާލަތަކީ ނިޢުމަތުގެ ޙާލެއް، އޭގަ ޖެހޭނީ ޝުކުރު ކުރަން އަޅުގަނޑުމެން ޖެހޭނީ. އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މައިން އެމީހުންގެ ދަރީން ދެކެވާ ލޯތްބަށްވުރެ މާތް ﷲ އެކަލާނގެ އަޅުތަކުން ދެކެ މާބޮޑަށް މި އޯގާތެރިވެ، ﷲ ތަޢާލާ އަޅުތަކުންނަށް މާބޮޑަށް އޯގާތެރި ވޮޑިގަންނަވައޭ. މައިން އެމީހުންގެ ދަރީންނަށް އޯގާތެރިވާލަށްވުރެ މާބޮޑަށް މާތް ﷲ އެކަލާނގެ އަޅުތަކުންނަށް އޯގާތެރި ވޮޑިގަންނަވައޭ. ދެން ކުރީ ޒަމާނުގަ ހިނގާފައި މި އިމާމް ޤުރްޠުބީ ތަޒްކިރާގަ މި ވާހަކަ ޞައްޙަ ސަނަދުން ބަޔާން ކުރައްވާ. ތަޒްކިރާ ކިޔާ ޤިޔާމަތާ ބެހޭ ފޮތެއް އޮންނާނެ ލިޔުއްވާފަ. އޭގަ އަބޫ ޣާލިބް ކިޔާ ތާބިޢީ ބޭކަލަކު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު މި ޝާމް ކަރައިގަ އުމާމާ އަލް ބާހިލީ، އެއީ އައްސާބު ބޭކަލެއް، އެހެން ޒިޔާރަތްކޮށްލާ އުޅެމޭ. ދެން އެއްދުވަހު ތިމަންނަ އުމާމަތުލް ބާހިލީގެ އަރިހަށް ތިމަންނަ ދިޔަ އިރު ވިދާޅުވެއްޖެ، މިތާ ކައިރީގަ އެބައޮތޭ ބަލި ކުއްޖެއް، ހިނގާބަލާށޭ ގޮވާލަން މި ކުއްޖާއޭ. ދެން ބަލި މީހުންނަށް ގޮވާލުން ވެސް ވަރަށް މުހިންމު ކަމެއް. ދެން މި ރޯދަ މަސް ފަހަރެއްގަ ހަމަ އަދި ލައްވާލަފާނެ ކަންނޭނގެ. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މިއަދު ރޯދަޔަށް ހުރީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ދަންނަވަނީ، ﷲ ގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންކަލޭގެފާނޭ. ދެން ޙަދީޘް ކުރަނީ، މިއަދު ކަށުނަމާދެއްގަ ބައިވެރިވީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ދަންނަވަނީ ތިމަންކަލޭގެފާނޭ. ދެން ޙަދީޘް ކުރަނީ، މިއަދު މިސްކީނަކަށް ކާންދިނީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ދަންނަވަނީ ތިމަންކަލޭގެފާނޭ. ދެން ޙަދީޘް ކުރަނީ، މިއަދު ބަލިމީހަކަށް ގޮވާލަން ދިޔައީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ދަންނަވަނީ ތިމަންކަލޭގެފާނޭ. ޙަދީޘް ކުރަނީ، އެއްދުވަހެއްގަ މި ހުރިހާ ކަމެއް ކޮށްފި މީހަކު ސުވަރުގެ ދާނެ. އެހެންވީމާ، ކަށުނަމާދެއް ލިބިއްޖެ ރޯދަމަހުގަ ދެން ބާކީ ކަންތައްތައް ފުރިހަމަ ކޮށްލީމާ، އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޙަދީޘާ އެއްގޮތަށް ޢަމަލު ކުރެވިފަ. ދެން ތިމަންމެން ހިނގައްޖީމޭ އޭނަ ގޮވާލަން. ދިޔައިރު އޭނަގެ ބޮޑުބޭބެ އޭނަޔާ ދިމާލަށް އެއްޗެހި ކިޔަން. ދެން ވަރަށް ބަލިވެފަ އޭނަ އޮތީ. އޭނަ ބޮޑުބޭބެ ބުނޭ ﷲ ތަޢާލާގެ ދުޝްމަނާއޭ އެނގެއްތަ؟ ތިމަންނަ މިހެން މިހެން ހަދާށޭ ބުނީމަވެސް ނަހަދަމެއް ނޫން ހެއްޔޭ؟ ތިމަންނަ މިގޮތަށް އުޅޭށޭ ބުނީމަވެސް ނޫން. ބޮޑުބޭބެ އެއްޗެހި ކިޔަނީ އޭނަޔާ ދިމާލަށް. ދެން އޭނަ ބޮޑުބޭބެ އެއްޗެހި ކިޔަން ފެށީމާ، ބުނެފިއޭ ބޮޑުބޭބެ، އަޅެ ބުނެބަލާށޭ، ތިމަންނަ މަރުވުމަށް ފަހު، މާތް ﷲ ތިމަންނަ، ތިމަންނަގެ މަންމަޔާ ހަވާލުކޮށްފިއްޔާ، ތިމަންނަގެ މަންމަ ތިމަންނަ ގެންދާނީ ސުވަރުގެއަށް ހެއްޔޭ ނަރަކައަށް ހެއްޔޭ؟ ބުނާއިރަށް ބޮޑުބޭބެ ބުނީ ތިބާގެ މަންމަ ތިބާ ގެންދާނީ ސުވަރުގެއަށޭ. ބުނޭ އެ ކުއްޖާ ބުނަނީ ބޮޑުބޭބެ ތިމަންނަގެ މަންމަޔަށް ވުރެ މާތް ﷲ މާ ރަނގަޅުވާނެ. ދެން އިރުކޮޅަކު އޭނަ މަރުވެއްޖެ. މަރުވުމަށް ދެން ތިމަން މި ހިނގައްޖީ މި ވަޅުލަން. އަސްލުގަ އެ ވާހަކަ ދަންނަވަނީ މާތް ﷲ މެދު ވަރަށް ހެޔޮކޮށް އުއްމީދުތައް ކުރާށޭ. ތިމަންމެން ހިނގައްޖީމޭ. ދެން އޭނަ ބޮޑުބޭބެ ވަޅަށް ފޭބި. ވަޅަށް ބާވާ އޭނަ ހަޅޭއްލަވައިގަނެފި. ތިމަން ބުނީމޭ ކިހިނެއް ވީހެން؟ ބުނެފި ތިމަންމެން ކޮނުނު ވަރަށްވުރެ މި ވަޅު ބޮޑުވެއްޖެ. އަދި މިތަން މިއޮތީ އަލިކޮށޭ. އަސްލުގައި މާތް ﷲ އާ މެދު އޭނަގެ ކުރި އުއްމީދު މާތް ﷲ ހަމަ އެގޮތަށް ކަންތައްތައް ކޮށްދެއްވި. އެއްފަހަރަކު ބަނީ އިސްރާއީލުގެ މީހަކު އޭނަ މަރުވަން ކައިރިވީމާ އޭނަ ދަރިން އެއްކޮށްފަ ބުނަނީ ދަރިފުޅުމެންނޭ، ބައްޕަ ބައްޕައަކީ ދުވަހަކުވެސް ހެޔޮކަމެއް ކުރި މީހެއް ނޫނޭ. ދުވަހަކު އެ ބައްޕައީ ކޮންކަހަލަ ބައްޕައެއް ހެއްޔޭ ތިޔަ ކުދިން ދަންނަ ބައްޕަ ތިމަންމެންނަށް ވަރަށް ރަނގަޅޭ. ދެން ބުނާނީ ދަރިފުޅުމެންނޭ ދުވަހަކުވެސް ހެޔޮކަމެއް ކުރި މީހެއް ނޫނޭ. މާތް ﷲ ތިމަންނަ މަރުވުމަށްފަހު ދިރުއްވައިފިއްޔާ، ދުވަހަކުވެސް މީހަކަށް ނުދޭ ވަރުގެ، ނުދެއްވާ ވަރުގެ ޢަޒާބު ދެއްވާނެ. އެހެންވީމަ ތިޔަ ކުދިން ހަދަންވީ ގޮތަކީ ބައްޕަ މަރުވީމާ ބައްޕަ އަންދާލާށޭ. އަންދާލާފަ އަޅިކޮޅު ދެބައިކޮށްލާށޭ. ދެބައިކޮށްލާފަ އެއްބައި ކޯރަށް ވިރުވާލާށޭ، އަނެއްބައި ބާރަށް ވައިޖެހޭ ދުވަހެއްގަ ވައިތަކާ އެއްކޮށް ބުރުއްސާލާށޭ. އެ ބައްޕަ މަރުވި. މަރުވީމަ މިގޮތަށް މިކުދިން ހެދި. ހެދީމާ ވަގުތުން މާތް ﷲ އޭނަ ދިރުއްވައިފި. ދިރުއްވައިފަ މާތް ﷲ އަންގަވަނީ ކީއްވެގެން ހެއްޔޭ ތިބާ އެގޮތަށް ދަރިންނަށް ވަޞިއްޔަތް ކުރީ؟ އޭނަ ދަންނަވަނީ މިއަޅާގެ ރަސްކަލާކޮ، އިބްރަސްކަލާނގެ ބިރުގަންނާކުރައްވާ ބިރެއްގެ ސަބަބުން ﷲ އެދެނީ ސުވަރުގެ ދާށޭ، މާފުކޮށްދެއްވައިފި. ކުޑަކުޑަ ކަމެއް. ބިރު އެއީ ވަރަށް މުހިންމު އެއްޗެއް. އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީނަގެ ކަމަކީ ހަމައެކަނި މުއްސަންޖެއް ދަރަންޏަށް ދެނީ. މި މަސައްކަތަކީ ދަރަންޏަށް ދޭއިރު މުވައްޒަފުން ކައިރި ބުނެ ފަގީރަކު ނުވަތަ ނިކަމެއްޗެއް އެ ދަރަނި އަދާ ނުކުރެވޭހެން ހީވަންޏާ އޭނަ މާފުކޮށްލަދޭށޭ. ފަހަރެއްގަ މާތް ﷲ ވެސް ތިމަންނަ މާފުކޮށްދެއްވާނެ ހެއްޔޭ؟ މީ މީނަ ކުރާ ކަމެކޭ. ދެން މީނަ މަރުވެގެން ދިޔަ މާތް ﷲ އަންގަވަނީ ތިބާ ކީއްވެގެން ހެއްޔޭ އެގޮތަށް ނިކަމެތިންނަށް މާފުކޮށްދެނީ؟ އޭނަ ދަންނަވަނީ މިއަޅާގެ ރަސްކަލާކޮ، އިބްރަސްކަލާނގެ މާފުކޮށްދެއްވާނެ ކަމުގެ އުއްމީދުގަ. ﷲ ތަޢާލާ އަންގަވަނީ ތިމަން ﷲ ތަޢާލާ މާ ޙައްޤުކަން ބޮޑޭ ތިބާޔަށް މާފުކޮށްދެއްވަން. އެހެންވީމަ މާފުކޮށްދެއްވައިފީމު. ކުދި ކުދި ކަންތައްތައް. ނަވަނަ މީހަކާ ދިމާލަށް ކާފިރެކޭ ސުވަރުގެ ނުދާނެ އެހެން ވެސް ނުބުނައްޗޭ. އެކަހަލަ ހާދިސާއެއް އޮތީ ހިނގާ. ބަނީ އިސްރާއީލުގަ އުޅުނު ދެ އެކުވެރިން، އެކަކީ ވަރަށް ރަނގަޅު މީހެއް، އަނެކަކީ އާދައިގެ މީހެއް. ފާފަވެސް ކުރެވޭ، ރަނގަޅު ކަންތައް ކުރޭ. ދެން މި ރަނގަޅު މީހާ މީނަ ނަސޭހަތް ވެސް ދޭ. އެއްދުވަހު މި ރަނގަޅު މީހާ މި ފެންނަނީ މީނަ ގޯސްކަމެއް ކުރަން ހުއްޓާ. ފެނިގެން މީނަ ބުނަނީ މާތް ﷲ ތިބާ ސުވަރުގެއަކަށް ނުވައްދަވާނެ ނުވަތަ މާފު ނުކޮށްދެއްވާނެ. ދެން މީނަ ބުނީ ތިބާޔާ ބެހޭ ކަމެއް ނޫން ނޫން ހެއްޔޭ؟ މާތް ﷲ ކޮންއިރަކު ހެއްޔޭ ތިބާ ފޮނުވީ ތިމަންނަ ކަންތައްތައް ބަލަހައްޓަން؟ ދެން ދެމީހުން މަރުވެގެން ދިޔަ. ތިޔަ މާތް ﷲ ރަނގަޅު މީހާ އަންގަނީ ތިބާޔަށް ކިހިނެއް ހެއްޔޭ ގުޅީ ތިމަން ﷲ ތަޢާލާ އޭނައަށް މާފެއް ނުކުރައްވާނެކަން؟ ތިބާ ނަރަކަޔަށް ދާށޭ، އޭނަ އިނީ ސުވަރުގެއަށް ދާށޭ. އެހެންވީމަ އަސްލު މީހުންގެ ހަގީގަތެއް އަހަރުމެންނަކަށެއް ނޭނގޭނެ. އެއްވެސް މީހަކު މީހަކު ކުރާ ފާފަޔަކުން އަނެކަކާ ދިމާލަށް އެއްޗެއް ނުކިޔައްޗޭ، ނަސޭހަތް ދޭނީ. ތިބޭފުޅުން އަސްލުގަ އެނގިވަޑައިގަންނަވާތި މިތަނުގަ މަޑުކުރައްވާތި މާތް ﷲ ވެސް ހުރީ. އިބިލީސް ބޭނުންވާނީ ގެންދަން. މާތް ﷲ މަޑުކުރައްވައިފި ހެޔޮކަމެއްގަ އަސްލުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިވަރަށް ވެސް މިއުޅެވެނީ މާތް ﷲ އަޅުގަނޑުމެން ގެންގުޅުއްވާތީ. އަޅުގަނޑުމެން ރަނގަޅުކޮށް މޮޅުކަމަކުން މިސްކިތަށް އަންނަނީކީ ނޫން، މާތް ﷲ ގެންނަވަނީ އަސްލުގަ. އެހެންވީމަ އެއްވެސް މީހަކު އަނެކަކާ ދިމާލަށް އެއްޗެއް ނުކިޔާށޭ. ޙައްޖާޖު ބުނު ޔޫސުފް، ޙައްޖާޖު ބުނު ޔޫސުފް ބޮޑު އަނިޔާވެރިއެއް. ޙައްޖާޖު ބުނު ޔޫސުފް މި މަރުމަތީގަ މި ދަންނަވަނީ މިއަޅާގެ ވެރިރަސްކަލާކޮއޭ. މީހުން ބުނެޔޭ އިބަރަސްކަލާނގެ ޙައްޖާޖަކަށް މާތް ﷲ ނުފުއްސަވާ ދެއްވާނެ. އިބަރަސްކަލާނގެ ރަޙްމަތް ވަރަށް ތަނަވަހޭ. އޭނަ މާފުކޮށްދެއްވާފާނެ. ޙައްޖާޖަކީ ވަރަށް އަނިޔާވެރި، ކުރިން ދެންނެވި ފަދައިން ވެސް ޙައްޖާޖު މަރުވި. ވަރަށް ގިނަ އަޞްޙާބު ބޭކަލުން، ތާބިޢީ ބޭކަލުން، ވަރަށް ގިނަ ތާބިޢީ ބޭކަލުން ވެސް ޤަތުލުކޮށް މެރި. އެހެންނަމަވެސް ޙައްޖާޖުގެ ރަނގަޅު ތަންކޮޅަކީ، ނުބައި ތަންކޮޅަކީ ހަމައެކަނި މީހުން މެރުން އޭނަ. އޭނަގެ ރަނގަޅު ތަންކޮޅަކީ ދުވަހަކުވެސް ނެތޭ ބަދުއަޚްލާޤީ ޢަމަލެއްކޮށްފަކާ ބަނގުރާ ބޮއެފަކާ ނެތޭ ދުވަހަކުވެސް އޭނަ. ޤުރުއާން ވެސް ވަރަށް ގިނައިން ކިޔާ. އަނެއްކާ ވަރަށް ވަރުގަދަޔަށް ޖިހާދު ކުރުމަށް ލަޝްކަރުތައް ފޮނުވި މީހެއް ޙައްޖާޖު. ހަމައެކަނި ބޮޑު ގޯހަކީ މީހުން މެރުން ކުދި ކުދި ކަންތައްތަކަށް. ދެން ޙައްޖާޖު މަރުވި. މަރުވެގެން ދިޔަ މީހަކަށް ހަމަ ޞައްޙަ ސަނަދު ސާބިތުވެ އިބްނު ޙަޖަރު ތަހްޒީބު ހަނދާންވަނީ ބަޔާން ކުރައްވަނީ. ދެން މީހަކަށް ޙައްޖާޖު މި ފެންނަނީ ހުވަފެނުގަ. ދެން މީނަ ބުނަނީ ޙައްޖާޖޭ މާތް ﷲ ތިބާޔާ މެދު ކަންތައްތައް ކުރެއްވީ ކިހިނެއް ހެއްޔޭ؟ ދަންނަވަނީ، ތިމަންނަ މަރާލި ކޮންމެ މީހެއްގެ ބަދަލުގަ މާތް ﷲ ތިމަންނަ ޤަތުލު ކުރެއްވި. އެހެންނަމަވެސް ސަޢީދު ބުނު ޖުބައިރުގެ ބަދަލުގަ 70 ފަހަރު ތިމަންނަ މާތް ﷲ ޤަތުލު ކުރެއްވިއޭ. އެހެންވީމަ ޙައްޖާޖުގެ ވެސް އުއްމީދު ވަރަށް ވަރުގަދަ. އެހެންވީމަ އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޤިޔާމަތް ދުވަހު މީހަކު ގެނެވޭނެ، އޭނަގެ އޮންނާނެ 99 ފަތް ނުބައިކަމުގެ. ހަމައެކަނި ކުޑަ ކަރުދާސްކޮޅެއް އޮތީ ރަނގަޅުކަމުގެ. ދެން ﷲ ތަޢާލާ އަންގަވާނެ އޭނަގެ ޢަމަލުތައް ކިރާށޭ. އެނގޭމަ އޭނަ ދަންނަވާނެ މިއަޅާގެ ރަސްކަލާކޮއޭ ކިރުމުގެ ބޭނުމަކީ ކޮބާހޭ؟ މިއަދު އެއްޗެއް ފެންނަންށޭ. ﷲ ތަޢާލާ އަންގަވާނެ ކިޔާށޭ މިއަދު އެއްވެސް މީހަކަށް އަނިޔާއެއް ނުކުރެވޭނެ. 99 ފަތަކީސް ބޮޑެތި އޭނަގެ ލޮލުކޮޅާ ހަމަޔަށް ދާވަރުގެ 99 ފަތް، 99 ފަތް އެއްކޮޅަށް ލެއްވުމަށްފަހު، އަނެއްކޮޅަށް ކުޑަ ކަރުދާސްކޮޅެއް ލީމާ، އެ ކުޑަ ކަރުދާސްކޮޅެއް ބަރުވި، އޭގަ އޮތީ لا إله إلا الله. އެމަ ގިނަ ގިނައިން ކިޔާށޭ، لا إله إلا الله محمد رسول الله، ގިނަ ގިނައިން ތައުބާ ވާށޭ، ތައުބާ ވީމަ ﷲ ތަޢާލާ ފުއްސަވައިދެއްވާނެ. ތައުބާވާ ގޮތަކީ މި އަޢޫޛު ބިސްމި ކިޔާފަ އަލްޙަމްދު ކިޔާނީ. ދެން ޞަލަވާތް ކިޔަވާލާނީ. އެއީ ދުޢާ ކުރާ މީހަކީ ކަށުނަމާދުގަ ދަސްކޮށްދެއްވާ. ފުރަތަމަ އަލްޙަމްދު ދެން ޞަލަވާތެއް ކިޔަން. ދެން މައްޔިތާގެ މައްޗަށް ދުޢާ ކުރަން ފަށަނީ. ކައިރީގަ ޖެހިގެން އިންނަ މީހާ ވެސް އަޑު އިވިގެން ނުވާނެ. އަތްމައްޗަށް ނެގިޔަސްޔޯ، ނުނެގިޔަސްޔޯ، ދުލުން ކިޔާނީ، އަޢޫޛު ބިސްމި ކިޔުމަށްފަހު އަލްޙަމްދު ކިޔާނީ، އަލްޙަމްދު ކިޔުމަށްފަހު ދެން ދަންނަވާނީ މިއަޅާގެ ރަސްކަލާނކޯއޭ، މިއަޅާ ވަނީ މިވެނި އެވެނި ފާފަތަކެއް ކުރެވިފައޭ، އެ ފާފަތަކުން މިއަޅާ ތައުބާ ވެއްޖެއޭ. މިއަޅާގެ ރަސްކަލާނކޯއޭ، މިއަޅާ ވަނީ މީގެ ކުރިން އެތައް ނަމާދުތަކެއް ވެސް ނުކުރެވިފައޭ، އެ ހުރިހާ ކަމަކުން މިއަޅާ ތައުބާ ވެއްޖެއީމޭ. ދެން އެ ފާފައެއް ހަނދާން ހުރެއްޖިއްޔާ ހަމަ ވަކިވަކިން ދަންނަވާ އިޢުތިރާފްވެ މާފަށް އެދުން ވަރަށް މުހިއްމު. ދެން އެންމެ ފަހުން ދަންނަވާނީ މިއަޅާގެ ރަސްކަލާނކޯއޭ، މިއަޅާއަށް ދަންނަވަން ނޭނގޭހާ ގިނަ ފާފަތައް ވަނީ ކުރެވިފައޭ، އެ ހުރިހާ ފާފަޔަކުން މިއަޅާ ތައުބާ ވެއްޖެއީމޭ، މިއަޅާ މާފްކޮށްދެއްވާނދޭ. މާތް ﷲ އެމީހެއްގެ ހުރިހާ ފާފައެއް ފުއްސަވައިދެއްވާނެ. މިހާރު އޮތީ ތައުބާގެ ބައި ނިމިފަ. ދެން މިހާ ހިސާބުން އަދި ހުއްޓާލައިގެން ނުވާނެ. ދެން ދުޢާ ކުރާނީ މިއަޅާގެ ރަސްކަލާނކޯއޭ، މިއަޅާގެ މަންމަޔާ ބައްޕަގެ ފާފަތައް ފުއްސަވައިދެއްވާނދޭ، އެމީހުންގެ ގަބުރު އަލިކޮށްދެއްވާނދޭ، ގަބުރު ތަނަވަސްކޮށްދެއްވާނދޭ، ގަބުރުގެ ޢަޒާބުންނާއި ނަރަކައިގެ ޢަޒާބުން ސަލާމަތްކޮށްދެއްވާނދޭ، ސުވަރުގެއަށް ވައްދަވައިދެއްވާނދޭ. ދެން ދަންނަވާނީ ދަރިންނަށް މިއަޅާގެ ރަސްކަލާނކޯއޭ، މިއަޅާގެ ދަރިންނަކީ މާތް ﷲ އަށް ކިޔަމަންތެރި، މައިންބަފައިންނަށް ކިޔަމަންތެރި ދަރިން ކަމުގަ ލައްވާނދޭ، އެކުދިންނަށް ދުނިޔޭގައިސް އާޚިރަތުގައިސް މަތީ މަޤާމް ދެއްވާނދޭ، އެކުދިންގެ ރިޒުޤު ތަނަވަސްކޮށްދެއްވާނދޭ، ރިޒުޤުގަ ބަރަކާތް ލައްވާނދޭ، މާތް ﷲ ގެ މަގުގަ ހޭދަކުރުމުގެ ތައުފީޤު ދެއްވާނދޭ. ރިޒުޤަށް ދަންނަވާއިރު އަބަދުވެސް އަންނަން ޖެހޭނެ ބަރަކާތް ލެއްވުން، މާތް ﷲ ގެ މަގުގަ ހޭދަކުރުމުގެ ތައުފީޤު ދެއްވާނދޭ. ދެންވެސް ރައްޓެހިންނަށް އެހެން މީހުންނަށް ދުޢާކޮށްފަ ޞަލަވާތް ކިޔަވާ ނިންމާލާނެ. މިއޮތީ ތައުބާ ވެފަ، އިތުރަށްވެސް ދުޢާ ކުރެވިފަ މިއޮތީ. ދެން އަނެއްކަވެސް ގޯހެއް ހެދުނީމަ އަނެއްކަވެސް ތައުބާވާނީ، ގޯހެއް ހެދުނީމަ އަނެއްކަވެސް ތައުބާވާނީ. މާތް ﷲ ފުއްސަވައިދެއްވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، މާތް ﷲ ވަރުބަލިފުޅުވޮޑިއެއް ނުގަންނަވާނެ މާފް ކޮށްދެއްވުމަކަށޭ. އަޅުގަނޑުމެންނަށް ތައުބާ ނުވެވޭނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ތިމަން ކަލޭގެފާނު ދުވާލަކު 100 ފަހަރު ތައުބާވަމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފާފައިން އެއްވެސް ބޭކަލެއް ނޫން. ތައުބާވުމަށް ވިދާޅުވާ ތަންކޮޅަކީ، رب اغفر لي وتب علي إنك أنت التواب الغفور. މިއަޅާގެ ރަސްކަލާނކޯއޭ، މިއަޅާ މާފްކޮށްދެއްވާނދޭ، މިއަޅާ ތައުބާ ގަބޫލުކޮށްދެއްވާނދޭ، ރަސްކަލާނގެ މާފްކޮށްދެއްވާ، ތައުބާ ގަބޫލު ކުރައްވާ ރަސްކަލާނގެ. މިގޮތަށް މަގުމަތީގަ ހިނގަމުން ހިނގަމުން ކިޔާލިޔަސް އޮންނާނީ ތައުބާ ވެފަ. ތައުބާ ދުޢާ ކުރާކަށް ވުޟޫއެއް ލާޒިމެއް ނުވާނެ. ހަމަ ތަނަކު އިށީނދެލައިގެން ހަމަ މިގޮތަށް ދުޢާ ކުރަންވީ. ދެން މައިންބަފައިންނަށް ޖެހޭނެ ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް އެއްފަހަރަކު މި ދުޢާ ކުރަން. އަޅުގަނޑު މި ދެންނެވި މިސާލަކަށް ފަރުޟު ނަމާދުގައިވެސް ސުންނަތް ނަމާދުގެ ސަޖިދައިގަ އައްތަޙިއްޔާތުގަ ދިވެހި ބަހުން ދުޢާ ކުރެވޭނެ. އެހެންވީމަ ނަމާދު ފަހުން ކުރަން ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަކަށް ނުވާނެ. އެހެންވީމަ ނަމާދުގެ ތެރަށް ވައްދާލާނީ ސުންނަތް ކުރާ، ދެން އިމާމާއެއް ކުރާ، އިމާމާއެއް ދިގެއް ނުކުރާނެ، ދިގުކުރުން ވެސް ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ އިމާމާއެއް ކުރާ ފަހަރެއްގަ ދުޢާ ނުކުރެވިދާނެ. އެހެންނަމަވެސް އެ ސުންނަތް ކުރާއިރު އެ ދުޢާ ކުރެވޭނެ. އަހަރުމެންނަށް ހަމަ ސަޖިދަ ކުރީމަ ރަނގަޅުވާނެ. ދެން އަންނާނީ މި ކަދަ ބައެއް ނަމާދުގެ ބައެއް ކަންތައްތަކަށް އަންނައިރު، މާ ދިގެއް ނުކުރާނެ އިރާދަކުރެއްވިކަން. މި ފުރަތަމަ އިމާމާއަށް ގޯހެއް. އިމާމާއަށް ގޯހެއް ހެދުން އެއީ މައްސަލައަކަށް ނަހަދައްޗޭ. އިމާމާއަށް އިންސާނު ގޯސް ހެދެން. އެއީ އެއްވެސް މައްސަލަ، އިމާމާއަށް ހެދޭ ގޯހަކުން ތިބޭފުޅުންގެ އެއްވެސް ސަވާބެއް މަދެއް ނުވާނެ. އެ ގޯހެއް އަންނަންޏާ އަންނަނީ އިމާމާއަށް. ތިބޭފުޅުންނަށް ހަމަ ލިބޭ އެއްޗެއް މާތް ﷲ ދެއްވާނެ ބަރާބަރަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްފަހަރު މެންދުރު ނަމާދުގަ ފަސް ރަކުޢަތް ކުރެވުނު، އަސުރު ނަމާދުގަ ދެ ރަކުޢަތް ވެސް ކުރެވުނު. އެހެންވީމަ އިމާމާއަށް ވެސް އެ ހަނދާން ނެތިގެން ކުރެވޭނެ. މީގަ އެންމެ ފުރަތަމަ މިސާލަކަށް މި އިމާމާ، މިސާލަކަށް އެކެއްޗަކީ އިމާމާ ނުބައިކޮށް ކިޔަވަނީ. އެ ކިޔެވިދާނެ. އެހެންވީމަ އިމާމާއަށް ރަނގަޅު ކުރަން ފުރުސަތު ދޭންޖެހޭ. އިމާމާ ހާސްވާން ފަށާނެ. އޭނަ ޖެހިލުން ވާނެ. އޭނަ ހާސްވާނެ. ގޯހެއް ވާހަކައެއް ހުއްޓުން އަރާއިރަށް. އެހެންވީމަ ތިބޭފުޅުން ބުނެދެންޏާ ބާރަށް ބުނެލެއްޗެއް އިމާމާއަށް ފުރުސަތު ދީފަ ބުނަން ޖެހޭނެ. އެ އިމާމާއަށް ފުރުސަތު ނުދީ އަނެއްކާވެސް އޮޅުން އަރާނެ. އެހެންވީމަ އިމާމާ ގޯހެއް ހަދަންޏާ، ގޯހެއް ހެދެންޏާ ވާހަކަ ކިޔާ ފުރުސަތު ދީފަ ބާރަށް ބުނަން ޖެހޭނެ. އަޑު އިވޭ ވަރަށް ބުނެލަން ޖެހޭނެ. އެ މައްސަލައެއް ނޫން އެއްޔަކީ. ދެން އަންނަ އެންމެ ބޮޑު ގޯހަކަށް އަންނާނެ އިމާމާ މިސާލަކަށް ތިން ހަތަރު ރަކުޢަތް ނަމާދެއް ކޮށްފަ، މެދު އައްތަޙިއްޔާތުގަ މި ތެދުވަނީ. މެދު އައްތަޙިއްޔާތުގަ އޮންނަ ގޮތަކީ މެދަށްވުރެ މައްޗަށް ތެދުވެއްޖެ ދެން ރުޖޫޢައެއް ނޯވޭނެ. އެހެންވީމަ އިމާމާ ތެދުވެއްޖެ ދެން ތިބޭފުޅުން ވެސް އިމާމާ އެއްކޮށް ތެދުވާނީ. އެއީ އައްތަޙިއްޔާތު ކިޔަން ދެން ނީންނައްޗޭ. އިމާމާ އެއްކޮށް ތެދުވާނީ. އެއްގޮތަކީ އިމާމަށް ނޭނގި އިމާމާ ތެދުވުން. އެހެންވެސް އިމާމާ ބާކީ ރަކުޢަތް ކޮށްފަ ކުރުސަޖިދަ ނުޖަހާ ސަލާމް ދީފިޔާ ތިބޭފުޅުން އަމިއްލަ ކުރުސަޖިދަ ނުޖަހައްޗޭ. ސަލާމް ދީފަ އިމާމާ ކައިރީގަ ބުނާނީ މެދު އައްތަޙިއްޔާތެއް ނުކިޔުނޭ. ދެން އިމާމާ އެއްކޮށް އަލުން ﷲ އަކްބަރަށް ކުރުސަޖިދަ ޖަހާފަ، ދެ ސަޖިދަ ޖަހާފަ ސަލާމް ދޭނީ. އެހެންވީމަ އިމާމާ ވަކިވާން ނަހަދައްޗޭ. އިމާމާ ކައިރީ ސަލާމް ދޭނީ، ސަލާމް ދީފަ ބުނާނީ އިމާމާ މި މެދު އައްތަޙިއްޔާތެއް ނުކިޔުނޭ. އެހެންވީމަ އިމާމާ އެއްކޮށް ކުރުސަޖިދަ ޖަހާނީ. އިމާމާ ސަލާމް ދިނީމަ އަޅުގަނޑު ހަދާ ގޮތީ އަމިއްލަ ކުރުސަޖިދަ ޖަހާނީ. އެހެން ނަހަދައްޗޭ. ދެވަނަ ދެން އޮތީ އިމާމާ މިސާލަކަށް މި ތެދުވަނީ މި ފަސްވަނަ ރަކުޢަތަށް ތެދުވެއްޖެ ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ ދެގޮތެއް އޮތީ. އިމާމާ ފަސްވަނަ ރަކުޢަތަށް ތެދުވެއްޖިއްޔާ މައުމޫމުންނަށް އޮތީ ދެގޮތެއް. އެއްގޮތަކީ އިމާމާޔާ ވަކިވުން. ނުތެދުވުން އިމާމާ އެއްކޮށް. އަނެއް މި ވަކިވެއްޖިއްޔާ ވެސް އޮތީ ދެގޮތެއް. އެއްގޮތަކީ އަމިއްލައަށް އައްތަޙިއްޔާތު ކިޔާފަ އިމާމާ ހުރިތަން ދޫކޮށްލާފަ ސަލާމް. އަނެއްގޮތަކީ އައްތަޙިއްޔާތު ކިޔާފަ އިންނާނީ އިމާމާ އަންނަން ދެން. އިމާމާއަށް ވެސް އޮތީ ދެގޮތެއް. އެއްގޮތަކީ އިމާމާ ތެދުވުން. ތެދުވީމަ އިމާމާއަށް ފެންނާނެ ދެފަރާތް ކޮންމެސް ވަރަކަށް. އިމާމާއަށް ޔަގީންވެއްޖެ ފަސްވަނަ ރަކުޢަތަށްކަން މި ތެދުވަނީ، އެ ހިސާބު އިމާމާ ޖެހޭނީ އިށީންނަން ޖެހޭނީ. އިށީނދެފަ އައްތަޙިއްޔާތު ކިޔާފަ އިމާމާ ގޯސް ހަދާފި. ސަލާމް ދިނުމުގެ ކުރިން ކުރުސަޖިދަ ދެ ސަޖިދަ ޖަހާފަ ސަލާމް ދޭނީ. އިމާމާ އެއްކޮށް ސަލާމް ދޭން ތިބި މީހުން ކުށެއް ނެހެދިޔަސް އިމާމާ އެއްކޮށް ކުރުސަޖިދަ ޖަހާލައްޗޭ. އެއީ އިމާމާއަށް ތަބާވުމުގެ ގޮތުން. ދެން އަނެއްގޮތަކީ އިމާމާއަށް ޔަގީން ތިމަންނަ މި ތެދުވީ ހަތަރު ރަކުޢަތަށް ކަމަށް. ފަސްވަނަ ރަކުޢަތް ވިޔަސް. އެ އިމާމާ ހަމަ ކުރަމުން އައިސް އިމާމާ ސަލާމް ދިނީމާ، ދެން ތިބޭފުޅުން ފަހުން ބުނާނީ އިމާމާ ކައިރީ ތި ކުރެވުނީ ފަސް ރަކުޢަތޭ، އެހެންވީމަ އިމާމާ ކުރުސަޖިދަ ޖަހާފަ ސަލާމް ދޭނީ. ރަކުޢަތެއް އިމާމާ މަދުން ކޮށްފަ ހަނދާން ކުރައްޗޭ އަހަރުމެން ރަކުޢަތެއް މަދުވެގެން ކުރުސަޖިދަކުން ސަލާމަތެއް ނުވާނެ. އެހެންވީމަ އެ ރަކުޢަތް ހަމަ ކުރަންޖެހޭ. އެ ރުކުނެއް ވެއްޓިއްޖިއްޔާ، އެ ރުކުނެއް ކުރުސަޖިދަކުން ސަލާމަތެއް ނުވާނެ. މިސާލަކަށް ރުކޫޢެއް ނުކުރެވުނީ، ސަޖިދައެއް ނުކުރެވުނީ، މީޗީ މީ ރުކުންތައް، މީޗީ ކުރުސަޖިދަ، މީޗީ ޖެހޭނެ. އެއްގޮތަކީ މިސާލަކަށް އަހަރުމެން ތެދުވުނީ އެއް ސަޖިދަ ނުކޮށް. ނޫނީ ތެދުވުފަހުން އެނގުނީ އެއް ސަޖިދަ ނުކުރާކަން. އޭނަ އޮތީ ދެގޮތެއް. އެއްގޮތަކީ އެ ރަކުޢަތް ރަކުޢަތަކަށް ނުގުނާ ބާކީ ފުރިހަމަކޮށްފަ، އައްތަޙިއްޔާތު ކިޔާފަ، ކުރުސަޖިދަ ދެ ސަޖިދަ ޖަހާފަ ސަލާމް ދިނުން. އަނެއްގޮތަކީ ހިސާބުން ރުޖޫޢަ، މި ދެގޮތަށް ވެސް ކުރެވިދާނެ. ކުރިއަށް ދިޔާމަ ރަނގަޅުވާނެ. ދެން ސުވާލު މި އޮންނަނީ ކުރުސަޖިދަ ނުޖަހާ ހަނދާން ނެތިގެން ކުރުސަޖިދަ ސަލާމް ދެވިއްޖެ، ދެން ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ ދެން އެތާ އިނީ އަލުން ކުރުސަޖިދަ ޖަހާލާނީ. އެތަނުން ތެދުވެއްޖެ އަޅާލާނެ ކަމެއް ނެތް. ކުރުސަޖިދަ ޖެހުން ތިން މަޒްހަބުގައި ސުންނަތެއް، ހަނަފީ މަޒްހަބުގައި ވާޖިބެއް. އޭގެ މާނައަކީ ހަނދާން ނެތިގެން ކުރުސަޖިދަ ނުޖެހުން އެއީކީ ދެން މާ ބޮޑު މައްސަލައެއް. ގަސްތުގަ ނުޖެހިޔަސް ނަމާދު ޞައްޙަވާނެ. އެކަމު ސަވާބުކޮޅެއް ނޯންނާނެ. ދެން އަޅުގަނޑުމެން ނަމާދުގަ ދިމާވާ އެންމެ ބޮޑު އެއްކަމަކީ ރަކުޢަތްތަކުގެ އަދަދާ މެދު ޝައްކުވާނެ. ކުރެވުނީ ކިތައް ރަކުޢަތް ބާވޭ؟ ދެ ރަކުޢަތް ބާވޭ؟ ތިން ރަކުޢަތް ބާވޭ؟ މިހެން ވެއްޖެ އަބަދުވެސް ނަގާނެ މަދު އަދަދު. އެއް ރަކުޢަތާ ދެ ރަކުޢަތާ މެދު ޝައްކުވެއްޖެ އެއް ރަކުޢަތްކަން ބަލާނީ، ދެ ރަކުޢަތާ ތިން ރަކުޢަތާ މެދު ޝައްކުވެއްޖެ ދޭއްކަމަށް ބަލާނީ، ތިނަކާ ހަތަރަކާ މެދު ޝައްކުވެއްޖެ ތިނެއްކަމަށް ބަލާފަ ބާކީ ފުރިހަމަ ކޮށްފަ، އައްތަޙިއްޔާތު ކިޔާފަ، ކުރުސަޖިދަ ދެ ސަޖިދަ ޖަހާފަ، ސަލާމް ދޭން. ކުރުސަޖިދައިގައި ވެސް ކިޔާނީ ހަމަ سبحان ربي الأعلى. އަބަދުވެސް ކުރުސަޖިދަ އަންނާނެ، ދެ ސަޖިދަ އަންނާނެ. އެކަން ހަނދާން ކުރަންޖެހޭ. ދެން މި ވުޟޫ ކުރާއިރު ދެކަމެއް ދަންނަވާލާނެ. އެއްކަމަކީ އެއްވެސް އެއްޗެއް ނުލާވެސް ވުޟޫ ކުރެވޭނެ ހިނާ ގަނެވޭނެ. އެއީކީ މައްސަލައެއް ނޫން. ދެން މި އަންނަނީ ވުޟޫ ކުރާއިރު ދެއަތުގަ އެއްވަރަށް ފެންލާކަށެއް ނުޖެހޭ. މިއަތުގަ އެއްފަހަރު ފެންލާ، މިއަތުގަ ދެފަހަރު ފެންލިޔަސް މައްސަލައެއް ނޫން އެއީކީ. މިއަތުގަ ތިން ފަހަރު ފެންލާ، މިއަތުގަ ދެފަހަރު ފެންލިޔަސް ދެއަތް ފެންލުމުގަ ހަމަހަމަ ކުރާކަށެއް ނުޖެހޭ. ތިންވަނަ ފަހަރު ފެންލުމުން ޔަގީން ވަނީ އެއްތަނަކު ފެންކޮޅެއް ނުޖެހޭ، ހަތަރުވަނަ ފަހަރު ލާފަ އެތަނުގަ ފެން ޖައްސާލާނީ. އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން އެއްޔަކީ. ދެން މި އަންނަނީ އަސްލުގަ މި ސުންނަތުގެ މައްސަލަ. ސުންނަތް ކުރެވޭނެ ތިން ގޮތަކަށް. މިހާރު ތަރާވީސް ކުރާއިރު، މިސާލަކަށް އުނަގަނޑުގަ ރިއްސަންޏާ، އުނދަގޫވަންޏާ، ފަހަތުގަ ގޮނޑިއެއް ބަހައްޓާ. ކޮޅަށް ހުރެފަ ވަރުބަލީމަ އިށީނދެ ގޮނޑީގަ. ސުންނަތް ހަމަ އިށީނދެގެން ކުރެވޭނެ، އެއްވެސް އުނދަގުލެއް ނުވާ މީހާއަށް ވެސް ކުރެވޭނެ. އެކަމް ވާގޮތަކީ އިށީނދެގެން ކުރާ މީހާއަށް ލިބޭނީ، ކޮޅަށް ހުރެ ކުރޭ މީހާއަށް ލިބޭ ސަވާބުގެ ދެބައިކުޅަ އެއްބައި ލިބޭނެ. މިސާލަކަށް 100 ލިބެންޏާ 50 ލިބޭނެ. އެކަމް އޭނަ ގިނަވާ ތަންކޮޅު އޮންނާނެ. އޮންނަ ތަންކޮޅަކީ ވަރުބަލީމަ ކޮޅަށް ހުރެފި އިޚްލާޞްތެރިކަން މަދުވާނެ. އެހެނަސް ވަރުބައްޔެއް ނުވާނެ. އިށީނދެގެން އިންނަމޭ އޭނަގެ އިޚްލާޞްތެރިކަން ވަރުގަދަވާނެ. އެތަންކޮޅުން އޭނަ ފައިދާވާނެ. އެހެން އެއްވެސް ކަމެއް ނުވިޔަސް ހަމަ ސުންނަތުގަ މިތާ ތަރާވީސް ގޮނޑީގަ އިށީނދެ ކުރެވިދާނެ. ރުކޫޢަށް ދާން ތެދުވާނެ. ސަޖިދައިން ހަމަ ދާގޮތަށް ތިރިވާނެ. އެއީކީ އެއްވެސް މައްސަލައެއް ނޫނީ. ކޮޅަށް ހުރެ ވަރުބަލީމަ އިށީންނާނެ، ވަރުބަލި ފިލީމަ ތެދުވާނެ. އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އެ ސުންނަތް ނަމާދުގަ. ފަރުޟު ނަމާދުގަ އެހެން ކަމަކު ނުދާނެ. ދެން ސުންނަތް ނަމާދު، މިސާލަކަށް ފަތިސް ނަމާދަށް އަހަރެމެން އައިރު އިމާމާ ނަމާދު ފަށާފި. ފަތިސް ނަމާދު ފަހުން ކުރީގެ ސުންނަތް ޤަޟޯކޮށްލެވޭނެ. މެންދުރު ނަމާދު ކުރީގެ ސުންނަތް މެންދުރު ފަހުން ކުރެވޭނެ ޤަޟޯ. މެންދުރު ނަމާދު ކުރީގެ ސުންނަތް އަސުރު ފަހުން ވެސް ޤަޟޯ ކުރެވޭނެ. އެ އަސުރު ފަހުން އެ ނަމާދު ސުންނަތް ކުރުން މަކުރޫހަ ތިން ވަގުތެއް އޮންނާނެ. ފަތިސް ނަމާދު ކޮށްގެން އައިސް އިރު އަރާ 15 މިނެޓް ވަންދެން. މެންދުރު ގާތްގަނޑަކަށް ބަންގިގޮވަން 10 ވަރަކަށް މިނެޓް ވީމަ، ދެން އަސުރު ފަހުން އިރު އޮއްސެންދެން. އެހެންނަމަވެސް މިގަޑިތަކުގަ ތަޙިއްޔަތުލް މަސްޖިދް އެރަކު ކުރެވޭނެ. ވުޟޫގެ ސުންނަތް ކުރެވޭނެ، ޤަޟޯގެ ސުންނަތް ކުރެވޭނެ، ޤަޟޯ ނަމާދު ކުރެވޭނެ. މި އެއްވެސް މައްސަލައެއް ނޫން. މީގަ ހަމައެކަނި ސުންނަތެއް ކޮށްލަން ވީމަ ނުކުރީ ވަރަށް ކޮށްގެން އެންމެ ރަނގަޅެއް ނުވާނެ. މިގަޑީގެ ނަމާދުތައް ކުރެވޭނެ މި ސުންނަތް ނަމާދުތައް. ދެން ސުންނަތް ނަމާދު ކުރެވޭ މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިން ގޮތަށް ކުރޭ. އެއްގޮތަކީ ކޮޅަށް ހުރެގެން. ދެވަނަ ގޮތަކީ މި ހަށަން ބަންނަނީ ކޮޅަށް ހުންނަވައިގެން ދެން އިށީނދެ ވަޑައިގަންނަވަނީ. ދެން ޤުރުއާން ކިޔަވާ ވިދާޅުވަ ވިދާޅުވަމުން އައިސް ރުކޫޢަށް ވަޑައިގަންނަވަން އެއް އާޔަތަށް ވީމަ ތެދުވެ ވަޑައިގަންނަވަނީ. ދެން ރުކޫޢު ކުރައްވަނީ، ސަޖިދަ ކުރައްވަނީ، ދެ ސަޖިދަ ތެދުވެ ވަޑައިގެން ދެން އިށީނދެ ވަޑައިގަންނަވަނީ. އަނެއްކާވެސް ކިޔަވާ ވިދާޅުވަނީ. ދެން އައިސް ރުކޫޢަށް ދާން އެއް އާޔަތަށް ވީމަ ތެދުވެ ވަޑައިގަންނަވަނީ. ތިންވަނަ ގޮތަކީ ހަމަ ފެށުނީއްސުރެ އިށީނދެ ވަޑައިގެން ކުރުން. އެހެންވީމަ ސުންނަތް ކުރެވޭނެ މި ކޮންމެ ގޮތަކަސް. ދެން ސުންނަތް ކުރާ ދެ ގޮތެއް އަނެއްކާވެސް. އެ ދެ ގޮތަކީ މުޠްލަޤު ސުންނަތާ މުޤައްޔަދު ސުންނަތާ. މުޠްލަޤު ސުންނަތަކީ، މުޤައްޔަދު ސުންނަތަކީ އަހަރުމެން ރަކުޢަތް ކަނޑައަޅައިގެން ސުންނަތް ކުރާނެ. މިސާލަކަށް މެންދުރު ނަމާދު ކުރިން ހަތަރު ރަކުޢަތް ކުރަންޏާ، ހަތަރު ރަކުޢަތް ނިޔަތް ގަނެގެން ހަތަރު ރަކުޢަތް އެކީ ކޮށްލާނެ. މެދު އައްތަޙިއްޔާތު ކިޔަސް ހެޔޮ ނުކިޔަސް ހެޔޮ. މެންދުރު ނަމާދު ފަހުގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކޮށްލެވޭނެ. މެދު އައްތަޙިއްޔާތު ކިޔަސް ނުކިޔަސް ހެޔޮ، އަސުރުގެ ވެސް ކުރީގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކޮށްލެވޭނެ. މީ މުޤައްޔަދު ސުންނަތެއް. އޭގެ މާނައަކީ މިސާލަކަށް ހަ ރަކުޢަތް ވެސް އަށް ރަކުޢަތް ވެސް އެއްކޮށް ކޮށްލެވިދާނެ. މިސާލަކަށް ރޭގަނޑު ދަމު ނަމާދަށް އަޅުގަނޑު ބޭނުންވަނީ އަށް ރަކުޢަތް އެއްކޮށް ކޮށްލަން. އެހެންވީމަ އަށް ރަކުޢަތް ސަލާމް ނުދީ އަށް ރަކުޢަތް ކޮށްފަ އަށް އައްތަޙިއްޔާތު ކިޔާ ސަލާމް ދޭނީ. އެކަމު ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރާ މީހާ އިތުރު ސަވާބެއް ލިބޭނެ. އެއީ އޭނަ އިތުރު އައްތަޙިއްޔާތެއް ކިޔާނެ ކޮންމެ ދެ ރަކުޢަތަކަށް ފަހު މީނަ ނުކިޔާނެ އައްތަޙިއްޔާތެއް. ދެން މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރޭގަނޑު މިސާލަކަށް ހަތް ރަކުޢަތް ކުރައްވަންޏާ މި ހަވަނަ ރަކުޢަތުގަ މެދު އައްތަޙިއްޔާތަށް އިށީނދެފަ ހަތްވަނަ ރަކުޢަތް ކުރައްވާ ސަލާމް ދެއްވަނީ. އެގޮތަށް އެބަހުރި ކުރައްވާފަ. އެހެންވީމަ އެ ކިތަންމެ ގިނައެއް ވެސް ހެޔޮ ސަލާމް ނުދީ އަޅުގަނޑުމެން ކުރެވިދާނެ. އެކަން ފަށާނީ ވަކި އަދަދެއް ކަނޑައަޅާފަ. ދެވަނަ އެއްޗަކީ މުޠްލަޤު ސުންނަތް. މުޠްލަޤު ސުންނަތުގަ ނިޔަތެއް، އަދަދެއް ކަނޑައެއް ނާޅާނެ. ނިޔަތް ގަންނާނީ ސުންނަތް ކުރަން. ދެން ކުރާނީ މިފަހަރަކު ނޫން، ގުނާނަން އަޅުގަނޑުމެން. ގުނަމުން ނުގުނާނެ ކުރަމުން ކުރަސް ވަރުބަލީމަ އައްތަޙިއްޔާތު ކިޔާފަ ސަލާމް ދޭނީ. މީ ކިޔާނީ މުޠްލަޤު ސުންނަތް. އެއްފަހަރަކު އަބޫ ހުރައިރާ މިގޮތަށް ކުރައްވަނިކޮށް ސަލާމް ދެއްވާ މީހަކު ދަންނަވަނީ އަބޫ ހުރައިރާ ކިތައް ރަކުޢަތްކަން އެނގިވަޑައިގަންނަވާ ހެއްޔޭ ކުރެވުނީ؟ ވިދާޅުވި ތިމަން ނުޖެހޭ ބަލާކަށް، މާތް ﷲ ދެނެވޮޑިގެންވޭ ކުރެވުނީ ކިތައް ރަކުޢަތްކަން. އެހެން މި ދެގޮތަށް ވެސް ސުންނަތްތައް ކޮށްދޭ. ސުންނަތް ކުރާއިރު ވެސް މި ކޮންމެހެން ވައްޖަހުތު ﷲ އަކްބަރު ކަބީރާ މި އެއްޗިހި ނުކިޔަސް މައްސަލައެއް ނޫން އެއީ. އެކަމު ކިޔާ މީހަކަށް އިތުރަށް ސަވާބު ލިބޭނެ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢާއިޝަތުގެފާނު ޙަދީޘްގައި ޢާއިޝަތުގެފާނު ކަމަނާއަށް ސަވާބު ލިބޭ ހުށީ ކަމަނާ ބުރަ އުފުލި ވަރަކަށޭ ނުވަތަ ޚަރަދު ކުރި މިންވަރަކަށޭ. އޭގެ މާނަ އިތުރަށް ކިޔާ މީހާއަށް އަބަދުވެސް ސަވާބު އިތުރަށް ލިބޭނެ. ދެން ފަރުޟު ނަމާދުގައި ސުންނަތް ނަމާދުގައި ދެ ރަކުޢަތުގައި އެއް ސޫރަތް ވެސް ކިޔޭނެ. އެއް ރަކުޢަތެއްގަ ހަމަ އެއް ސޫރަތް ތަކުރާރު ވެސް ކުރެވިދާނެ. ހަމަ އެތައް ސޫރަތެއް ވެސް ކިޔެދާނެ. ދެން ކޮންމެ ރަކުޢަތެއްގައި ޤުލް ހުވަﷲ ކިޔާލުން އެއީ ވަރަށް މުހިއްމު. އެއްފަހަރަކު އަޞްޙާބު ބޭކަލުން މިހައްދަވާތީ ކޮންމެ ރަކުޢަތެއްގައި ޤުލް ހުވަﷲ ކިޔަން. ދެން ފަހަތުގަ ތިބި މައުމޫމުން މިބުނަނީ ކަލޭގެފާނަށް އެއް ސޫރަތު ނުފުދެނީ ހެއްޔޭ؟ އެބޭކަލުން ވިދާޅުވީ ތިމަންނަ ތިބައިމީހުން ތިމަންނަ އިމާމަކަށް ބަހައްޓަންޏާ ބަހައްޓާށޭ، އިމާމަކަށް ވަކިކުރަންޏާ ވަކިކުރާށޭ، ތިމަންނަ ޤުލް ހުވަﷲ ކިޔާނަމޭ. ދެން މި ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން ދަންނަވަނީ މި ބޭކަލުން ކޮންމެ ރަކުޢަތެއްގައި ޤުލް ހުވަﷲ ކިޔޭ، އެއް ސޫރަތަކުން ނުފުދޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރެއްވީމަ، އޭނަ ދަންނަވަނީ ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ސޫރަތް ދެކެވާ ލޯބިންނޭ ތިމަންނަ ކިޔަނީ. ޙަދީޘް ކުރެއްވި މި އެ ސޫރަތް ދެކެވާ ލޯބި ތިބާ ސުވަރުގެ ވައްދަވާނެ. އެހެންވީމަ ޤުލް ހުވަﷲ ކޮންމެ ރަކުޢަތެއްގައި ކިޔާލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އެއީ. ދެން މިހާރު މި ޖަހުރީ ނަމާދުތަކުގަ އިމާމާ ފުރުޞަތު ނުދެންޏާ އެންމެ ރަނގަޅެއް ނޫން ސޫރަތުލް ފާތިޙާ ވެސް ކިޔުން. ދެން އެއްބައި ކުރަނީ ކިޔާލާށޭ. އެ އެއް ޙަދީޘެއް ގެނައި މި لا صلاة لمن لم يقرأ بفاتحة الكتاب، ސޫރަތުލް ފާތިޙާ ނަމާދެއް ނުވެޔޭ. އެ ނުވެޔޭގެ މާނައިގަ އަނެއްކާވެސް ޢިލްމުވެރިން އިޚްތިލާފު. ނުވެޔޭގެ މާނައަކީ ޞައްޙަ ނުވާނެ ވާހަކައެއް، ފުރިހަމަ ނުވާނެ ވާހަކައެއް. ޙަނަފީ މަޒްހަބު ޢިލްމުވެރިން ފުރިހަމަ ނުވާނެ ވާހަކައެއް، ޞައްޙަ ވާހަކައެއް ނޫނޭ. އަނެއް ޙަދީޘެއް މި ސޫރަތުލް ފާތިޙާ ފިޔަވާ އިތުރު އެއްޗެއް ނުކިޔާށޭ. އަނެއް ޙަދީޘެއް وإذا قرأ فأنصتوا، އިމާމު ކިޔާނެ ހަނު ހުންނާށޭ. ޤުރްއާނުގެ އާޔަތުގައި وإذا قرئ القرآن فاستمعوا، އިމާމު ޤުރްއާން ކިޔާ ހަނު ހުންނާށޭ، އަޑު އަހާށޭ. ދެކޮޅު ވެސް އޮވޭ. އެހެން އެއްބަޔަކު ވިދާޅުވި އިބްނު ތައިމިއްޔާ ހަނދާންވަނީ ހިތުން ކިޔާލާށޭ، އަނެއް ގޮތަށް ނުކިޔާށޭ. އަޅުގަނޑަށް ހީވަނީ ނުކިޔުން، ހިތުން ކިޔާލާ އަނެއް ގޮތަށް ނުކިޔުމޭ ރަނގަޅުވާނީ. ޤުރްއާނުގެ އާޔަތާ ވެސް އެބަ ޚިލާފްވޭ. އިމާމަކަށް ލާޒިމެއް ނުވާނެ ތިބޭފުޅުން ސޫރަތުލް ފާތިޙާ ކިޔަން ފުރުޞަތު ދޭކަށެއް. ދެންޏާ ދޭންވީ، ނުދެންޏާ ނުދޭންވީ. އިމާމަށް ލާޒިމެއް ނުވާނެ ދިނުމެއް. ދެން މި އިމާމަށް ދީފިޔާ ކިޔާލާ، ނުދެންޏާ ދެން އެއްގޮތަކީ ހިތުން ކިޔާލާ، އަނެއްގޮތަކީ ކިޔާލާ، އަނެއްގޮތަކީ ނުކިޔާ، މި ކޮންމެ ގޮތެއް ވެސް އެބަ ސޫރަތް ކިޔާގެން ނުވާނެ. ޚިލާފު އޮތީ ހަމައެކަނި ސޫރަތުލް ފާތިޙާގެ. ހަމައެގޮތަށް މިސާލަކަށް އިމާމަށް ގަޑި ޖެހުނީމަ ތިބޭފުޅުން ސުންނަތް ކުރަން ހުއްޓަސް އިމާމަކަށް ލާޒިމެއް ނުވާނެ ހުންނާކަށް. އިމާމަށް ޤަމަތް ދޭންވީ. ދެން ތިބޭފުޅުން ސުންނަތް ދޫކޮށްލާ ސަފަށް އައިމަ ރަނގަޅުވާނެ. އިމާމު ނުޖެހޭނެ ސުންނަތް ކުރާ މީހުންގެ ސުންނަތް ނިމެންދެން ހުންނާކަށް ވެސް ނުޖެހޭނެ. އިމާމަށް ގަޑި ޖެހުނީމަ މި ޤަމަތް ދޭނެ، ޤަމަތް ދޭނެ. ސުންނަތް ކުރަން ހުރި މީހުން ސުންނަތް ދޫކޮށްލާފަ އަންނާނެ. އެއާ ދެން ސުވާލެއް ކުރެވިދާނެ. ދެން މީގެ ގަޑަކަށް ކުރު ގޮތަކަށް ދަންނަވާލަމުން. ދެން މި ނަމާދަށް އަންނައިރު ވަރަށް ރަނގަޅަށް ވުޟޫ ކޮށްގެން އަންނަން ޖެހޭނެ. އެއްފަހަރަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަތިސް ނަމާދުގަ ރޫމް ސޫރަތް އޮޅިވަޑައިގަތީ. ދެން ޙަދީޘް ކުރެއްވީ ތިޔަބައިމީހުން ތެރެއިން ބައެއް މީހުން އަންނަނީ ނަމާދަށް އަންނަ ރަނގަޅަށް ވުޟޫ ނުކޮށޭ. އޭގެ މާނަ ތިބޭފުޅުން ވުޟޫ ނުކުރީމަ އިމާމާއަށޭ އުނދަގޫވަނީ އިނގޭތަ؟ އެހެންވެގެން ޙާފިޡް އިބްނު ކަސީރު ރޫމް ސޫރަތު ތަފްސީރުގަ އިންނާނެ މި ވާހަކަ ގެންނަވާފަ. އެހެންވީމަ މިތަނުން އިބްނު ކަސީރު ވިދާޅުވި ފަހު ވާހަކަ މި ވިދާޅުވަނީ އަސްލުގަ ރައްޔިތުންގެ އަސަރު ވެރިމީހާއަށް ކުރާނެ. އެއީ މައުމޫނުންގެ އަސަރު އިމާމާއަށް ކޮށްފި. ތާރީޚުގަ ވިދާޅުވަނީ ވެރިންގެ އަސަރު ރައްޔިތުންނަށް ކުރާނެ. ވެރިން ރަނގަޅަށް އުޅެންޏާ ރައްޔިތުން ރަނގަޅުވާނެ، ވެރިން ނުބައިވެއްޖެ ރައްޔިތުން ނުބައިވާނެ. އޭގެ ދަލީލަކަށް ތާރީޚުގަ ވިދާޅުވަނީ މި ވަލީދު ބުނު ޢަބްދުލް މަލިކަކީ ވެރިކަމުގެ ދުވަސްވަރު ވަރަށް އިމާރާތް ކުރުމުގެ ވަރަށް ޝައުގު ހުންނަ ވެރިއެކޭ. އެހެންވެ އެ ދުވަސްވަރު މަޖިލިސްތަކުގައި ދައްކާނެ ކޮބާ ގޭ ކިތައް ކޮޓަރި ހަދާފިން، އާ ގެ މިރާ މުޅިން ގެ ހަދާ ވާހަކައެއް. ދެން އޭގެ ފަހުން މި ސުލައިމާން ބުނު ޢަބްދުލް މަލިކް، ސުލައިމާން ޢަބްދުލް މަލިކް ތަންކޮޅެއް އަންހެން ކުދިންގެ ވަރަށް ބޮޑު ބޭފުޅެއް. އެހެންވީމަ މުޅިން މަޖިލިސްތަކުގަ އަޅު އަންހެން ކުދިން ވިއްކާ، އެ ޒަމާނުގަ އަޅުން ވިއްކާތާ. މިވެނި ބާޒާރެއްގަ އަންހެން ކުދިން ވިއްކައި. ދެން އޭގެ ފަހުން މިއައީ މަޖިލިސްތަކުގެ ސެވާ. އޭގެ ފަހުން އައީ ވެރިޔަކު ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް. ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް ދަމު ނަމާދުގެ ބޭކަލެއް ޤުރުއާން. އެ ދުވަސްވަރު މަޖިލިސްތަކުގަ ކޮބާ ރޭގަ ކިތައް ފޮތްކިން ދަމު ނަމާދު ކުރި މުޅިން މި ވާހަކަ އަންނަނީ. އެހެންވީމަ ދެބައިމީހުން ރައްޔިތުންނާ ވެރިންނާ އެބައޮތޭ ހަމަ ގުޅުން. ދެބައިމީހުން އެއްބަޔަކު ރަނގަޅު ބަޔަކަށް އަނެއްބަޔަކު އޭގެ އަސަރު ފޯރޭ. މިހާ ހިސާބުން ނިންމާލަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله على نبينا محمد وعلى آله وصحبه أجمعين.